我媳妇又拉拉脸了，跟她说话也不咋理我。5·1别人都出去玩了，就我俩在家待着。于是我准备带她。Come on, let's go, go. Play it out loud so they won't know. We fucked up so bad they can fall low. Focus on the headline. Focus on the headline. We gon' leave no. 开了1夜的车，终于到了，结果发现太阳已经升起来了。看，哎，过来，快！这个是日出吗？是日出。其实刚才我只是骗他的，那只是阴天把太阳遮住了而已。我们总是不断地寻找生活的意义，可就是在这种漫无目的的寻找中，我突然意识到，人活着不就是为了那几个瞬间吗？谁介意你我这